আল্লাহ আহকামুল হাকিমিনে আমরারে বড় মুবারক একটা জাগার মধ্যে আইয়া হাজিরি দিবার তৌফিক দিছইন, সেই মহান আল্লাহ পাক রব্বুল আলামিনর কাছে আমরা সারা শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। দুনিয়াবি সব কাম বিরত রাখিয়া আল্লায় আমরারে অউ জাগার মধ্যে আইবার এবং বসার এবং তকরির হুনার মতো তৌফিক দিছইন, সেই মহান আল্লাহ পাক রব্বুল আলামিন আমরারে যদি তৌফিক দিতা না, তাইলে আওয়ার কুনু সম্ভব আছলো না, সম্ভব না। মহান আল্লাহ পাক রব্বুল আলামিনে আমরারে তৌফিক দিছইন যে অউ জাগার মধ্যে আইয়া আমরা হাজিরি দিছি। মকবুল আউলিয়ার ইসালে সওয়াব মহফিলো আমরা আইয়া অংশগ্রহণ করছি। এই মহফিল খানতারে আল্লাহ আহকামুল হাকিমিনে কবুল আর মঞ্জুর করতা, সারা কউক্কা আল্লাহুম্মা আমিন। সাব অকল, আপনাইনতর জানা আছে প্রত্যেকর যে আউলিয়া কেরাম অকল আল্লাহর নিকট লাভ করছইন আউলিয়া কেরাম অকলে আল্লাহ আল্লাহ করিয়া, আল্লাহ আল্লাহ করিয়া না, আল্লাহ আল্লাহ করিয়া, আল্লাহ এবং আল্লাহর রসুলরে খুশ এবং রাজি করার লাগিয়া আল্লাহ আল্লাহ করিয়াই আল্লাহর মকবুল আউলিয়া কেরাম অকল অইছইন। যেমন আছইন টান্টু সাহেব কিবলা রহমতুল্লাহি তাআলা আলাইহি, ই অত্র এলাকার দুই তিন গাঁওর মানুষ ধন্য কিতার লাগিয়া? একমাত্র টান্টু সাহেবর খাতিরে। যে কুনু একটা জাগাত যাইন আপনে, শিলচর হোক, গুয়াহাটিত হোক, যে কুনু একটা জাগাত গিয়া আপনে চিন দেউক্কা যে কুনু মানষরে, বুলে, "আপনে কান থাকি আইছইন?" বুলে, "আমি টান্টু থাকি আইছি।" যদিও আপনার বাড়ি বাঙ্গালপুর হয়, তা অইলে টান্টু সাহেবর নাম কওয়ার সঙ্গে সঙ্গে আলাদা একটা মায়া পাইবা না পাইতা না? সাব অকল, পাইবা। অইটা আউলিয়া কেরাম অকল আল্লায় আমরারে দিছইন, আমরার বড় ভাগ্য যে আমরা পাইছি আউলিয়া কেরাম অকল। টান্টু সাহেব এমন এক সাহেব, অত পরহেজগার এক মানুষ ছিলা, গপ শুনছি যে অত হক এক মানুষ আছলা যে কুনু একটা জিনিস লইয়া আনার পরে যত সময় পয়সা দেওয়া অইছে না, অত সময় সাহেবে বুলে খাইতা না। গপ শুনছি আর আমার স্যারে কইছইন যে টান্টু সাহেব, অউ সাহেব কুনু একটা জিনিস তান কেউরে দিয়া আনাইলে বা আইলে জিকার করতা, "এখন পয়সা দিলাইছো নি?" বুলে, "জি না।" রান্দা বান্দা হকল কিছু শেষ, এরবাদে সাহেবে জিকার করতা বুলে, "ইগু আমার হক নায়, তুমি যাও আবার অউ টেকাগুন নিয়াও মালিকর দিয়াও।" আইয়ারলে কইতা বুলে, "অউ ইগুন আমার হক অইছে, অখন আমরা খাইতে পারি।" টান্টুর জমিনো কুনুদিন কুনু মানুষ আইয়া, আমার আশা মতো, আমার দিলর বিশ্বাস, কুনু মানুষ ঘুরিয়া গেছে না খালি আতে। খালি আতে ঘুরিয়া গেছে নি সাব অকল? আপনারা তো দেখরা, আপনারার আশপাশ অলা এক টান্টুর সাব আছলা যে অত হক এক সাব আছলা, ইটা তো বেজান কেরামত অকল আছে সাব অকলর। দোয়া সাবর, আতাউর রহমান সাবরও কেরামত অকল আছে। কিলা আতাউর রহমান সাবর কেরামত একটা কই যে সাবে আমরার মাদ্রাসার একটা তালেবার অলা ভূতে ধরিলিছে, সাব আছলা, আমরা একটা জাগার মধ্যে আছলা। আবার আমরা এশার নামাজ পড়িয়া রওজার মধ্যে আইছি, আবার পরে সাবরে তো আর দেখছি না আমরা। সারা কথা সাব খানো কুন জাগার মধ্যে গেলা, দেখা পাওয়া যায় না। হয়তো সারা মাসের কথা সাব খানো প্রোগ্রামো গেছইন গিয়া। হঠাৎ করিয়া তো ছাত্র এই বেটা তো ভীত অজ্ঞান, কুনু মাত কথা নাই, কুন্তা নাই। আত্তা আতাউর রহমান সাব গাড়ি লইয়া আইয়া রওজার সামনে খাড়া অইছইন। আরো মানষে, কিছু মানষে অপেক্ষা করতা সাবর, যে সাব আইতরা না। আত্তা আইয়াও কুনু মাত না খাওয়ার লাগা, আইয়াও রওজাত গিয়া হামাই দিছইন। হামাইয়াও তালেবার বেটার পাঞ্জাবিত ধরিয়া কইছইন যে, "আমার বাড়ি জাগির খাড়া আর অনো আইয়া ভূতে লাগা আসা পড়ায়, উঠো।" উঠতো ফিরে তো, আলহামদুলিল্লাহ, আল্লাহ তাআলার অশেষ মেহেরবানিতে তো পুরা বালা, জিও সাব বালা। আমার বাড়ি জাগির খাড়া, আমার বাড়ি রওজা, আমরা মাদ্রাসাত রওজা, আর অনো তুমার এই ভূতে শয়তান নিয়া গো। ও কইতে না কইতে পুরা বালা। যাই হোক, আমরা অতিথি মেহমান আইছইন, আমি কুনু ওয়াইজও না, আপনার নেশাবে কইছইন হিসাবে আপনাদের সামনে হাজির। এখন আপনাদের সামনে ওয়াজ করবা হযরত মৌলানা এনামুল হক সাহেব। তকবীর দেওয়া হইল। হযরত মৌলানা এনামুল হক সাহেব, আমরা প্যান্ডেলো।